అండి. నమస్కారం అందరికీ. నేను డాక్టర్ రవితేజ, ఇంటర్వెన్షనల్ పల్మనాలజిస్ట్. సో గురక ఏంటంటే మనం మోస్ట్ కామన్గా గురక పెట్టి పడుకుంటున్నాం అంటే చాలా బాగా నిద్రపోతున్నాం అనుకుంటాం. కానీ గురక వల్ల ఏంటంటే చాలా ప్రమాదాల్లో ముంచుకొస్తాయి. హార్ట్ ప్రాబ్లం రావచ్చు, షుగర్ రావచ్చు, బీపీ రావచ్చు. సో చాలా కారణాలు ఉంటాయి. సో గురక ప్రాబ్లం ఏంటంటే గురక మోస్ట్ కామన్లీ ఏమంటామంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. సో దీనివల్ల ఏంటంటే మీరైతే గాలిగొట్ట ఉంటుందో ఎప్పుడైతే పడుకుంటారో గాలిగొట్టం నేరో అయిపోద్ది. సో నేరో అయిపోవడం వల్ల ఏంటంటే మీకు గాలి సరిగ్గా ఊపిరితిత్తుల్లోకి అందదు. సో దీనికి ఏంటంటే చాలా కారణాలు ఉంటాయి. ఫస్ట్ మన నేసల్ క్యావిటీ నుంచి చూసుకుంటే ఒకటి డిఎన్ఎస్ అంటే డీవియేటెడ్ ముక్కు దూలం వంకర, లేదంటే నేసల్ పాలిప్స్, లేదంటే టాన్సిల్స్, ఎడినాయిడ్స్. సో ఈ ఏమన్నా కారణాలు, అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఏదన్నా కారణాలు అవ్వచ్చు. తర్వాత ఒబిసిటీ, మోస్ట్ కామన్లీ ఒబిసిటీ ఏంటంటే లావుగా ఉండే వాళ్ళు ఏంటంటే నెక్ దగ్గర ఎక్కువ ఫ్యాట్ డిపాజిషన్ అయ్యే వాళ్ళు ఏమైందంటే ఎయిర్వే నేరో అయిపోద్ది. సో వాళ్ళకి ఏంటంటే బాగా తరచుగా గురక వచ్చే ఛాన్స్ ఉంటుంది. సో గురక రావడం వల్ల ప్రమాదాలు ఏంటంటే ఎవరైతే లావుగా ఉంటారో వాళ్ళ దగ్గర ఏంటంటే నెక్ ఫ్యాట్, సో గాలిగొట్టం సన్నగా అయిపోతుంది. సో వాళ్ళలో గురకొచ్చే ఛాన్స్. ఇది కాకుండా చాలా ఉంటుంది. సో మైక్రోగ్రాంథి అంటే ఏమన్నా టంగ్ ప్రాబ్లం కానీ, మ్యాండబుల్ ప్రాబ్లమ్స్ కానీ, సో ప్రాబ్లమ్స్ ఏమున్నా కానీ గురకొచ్చే ఛాన్స్ ఉంటుంది అనమాట. సో దీనికి టెస్ట్, మీకు గురక వస్తుంది, సో దీనివల్ల ఏంటంటే చాలా ప్రాబ్లమ్స్ ఉంటాయి. సో ఇది ఎట్లా టెస్ట్ చేసుకోవాలంటే స్లీప్ స్టడీ అంటాం అనమాట. స్లీప్ స్టడీ అంటే చాలా 4 టైప్స్ ఆఫ్ స్లీప్ స్టడీస్ ఉంటాయి. ఒకటి ఏంటంటే లెవెల్ 1, లెవెల్ 2, లెవెల్ 3, లెవెల్ 4. సో 4 లెవెల్స్ ఆఫ్ స్లీప్ స్టడీస్ ఉంటాయి అనమాట. ఫస్ట్ లెవెల్ వచ్చేసి హాస్పిటల్లో చేస్తారు, లెవెల్ 1 అంటాం. అదేంటంటే మోస్ట్ యాక్యురేట్. లెవెల్ 2 వచ్చి ఏంటంటే మీ ఇంట్లోనే మీ ఇంటి దగ్గరికి వచ్చి టెస్ట్ చేసేది లెవెల్ 2 అనమాట. లెవెల్ 2, లెవెల్ 3, లెవెల్ 4 అదే ఆ 3 ఇంట్లోనే చేయొచ్చు. సో లెవెల్ 1, లెవెల్ 2లో కొంచెం ఇన్ఫర్మేషన్ ఎక్కువ ఉంటుంది అనమాట. మీరు ఎంత % డీసాచురేషన్ ఉంది, మీ హార్ట్ రేట్ ఎంత ఉంది, మీకు ఎంత % మీ బీపీ ఎంత ఉంది. సో ఇవన్నీ లెవెల్ 1, లెవెల్ 2లో రికార్డ్ అయ్యే ఛాన్సెస్ అనమాట. సో దాంట్లో ఏంటంటే సో వన్స్ మీరు డయాగ్నోసిస్ అయింది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా, ఇది ఎట్లా అంటే మీరు స్లీప్ స్టడీ చేయటం వల్ల సో ఒక రిపోర్ట్ ఒకటి ఉంటుంది, యాప్నియా హైపాప్నియా ఇండెక్స్ అంటాం అనమాట. సో యాప్నియా హైపాప్నియా ఇండెక్స్ వల్ల మీకు ఎంత ఓఎస్, ఎంత సివియారిటీ ఉందనేది తెలిసిద్ది అనమాట. సో దాన్ని బట్టి ఏ లెవెల్ ఆఫ్ సో యాప్నియా హైపాప్నియా ఇండెక్స్ బట్టి సో దాన్ని బట్టి ట్రీట్మెంట్ ఉంటుంది. సో ట్రీట్మెంట్లో కూడా చాలా రకాలు ఉంటుంది. ఒకటి లావుగా ఉన్న వాళ్ళేమో వెయిట్ తగ్గడం, లేదంటే వెయిట్ లాస్ సర్జరీస్, లేదంటే అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇందాక మాట్లాడుకున్నట్టు డిఎన్ఎస్ కానీ, టాన్సిల్స్ కానీ, పాలిప్స్ కానీ, ఏంటంటే ఇవన్నీ సర్జరీ చేయటం వల్ల కొంచెం కరెక్ట్ అయ్యే ఛాన్స్ ఉంటుంది. కొంతమంది యూలోప్లాస్టీ అంటాం అనమాట. యూలోప్లాస్టీ చేయటం వల్ల కూడా సర్జరీస్. సో అది ఏ లెవెల్లో అబ్స్ట్రక్షన్ ఉందో మనకు ఫస్ట్ తెలియాలి. సో చేయటం వల్ల కొంతమందికి ఈ ఫిట్గా ఉంటారు. సో ఆ పేషెంట్స్లో ఏంటంటే బైప్యాప్ మిషన్ కానీ, సిప్యాప్ మిషన్ కానీ సో వాడే ఛాన్సెస్, వాడితే కనుక ఈ గురక సమస్య తగ్గే ప్రాబ్లమ్స్. సో ఈ గురక వల్ల ప్రాబ్లమ్స్, దీనివల్ల ప్రాబ్లమ్స్ ఏమొస్తాయంటే ఎప్పుడైతే మీకు గాలి తక్కువ వెళ్ళిద్దో ఊపిరితిత్తుల్లోకి, సో దానివల్ల మీ హార్ట్ ఎక్కువ స్ట్రెస్ అయ్యే ఛాన్స్ ఉంటుంది అనమాట. సో అలాగే స్లీప్ సైకిల్ ఉంటుంది. సో స్లీప్ సైకిల్ డిస్టర్బెన్స్ అయ్యే ఛాన్సెస్ చాలా ఎక్కువ ఉంటుంది. సో దీనివల్ల ఏంటంటే స్లీప్లో 4 స్టేజెస్ ఉంటాయి అన్నమాట. ఆర్ఎం, ఎన్ఆర్ఎం 4 స్టేజెస్ ఉంటాయి. సో ఎప్పుడైతే మీరు స్లీప్ డిస్టర్బెన్సెస్ ఉంటారో సో మీకు బ్రెయిన్ యాక్టివేట్ అయ్యి, ఎప్పుడైతే మీకు ఈ స్లీప్ డిస్టర్బెన్సెస్ ఉంటుందో సో మీ బ్రెయిన్కి ప్రాపర్ రెస్ట్ ఉండదు. సో మోస్ట్ కామన్ మీకు గురకుంది ఎట్లాగా తెలుసుకోవాలి. సో గురకుంది మోస్ట్ కామన్ సిమ్టమ్స్ వచ్చేసి మార్నింగ్ లేచినామంటే ఎర్లీ మార్నింగ్ హెడేక్స్ అంటాం అనమాట. ఎక్స్ట్రీమ్ టైర్డ్నెస్, పొద్దున్న లేచినా కానీ ఎనర్జీ లేకపోవడము, టైర్డ్గా ఉండడము, అది కాకుండా నోరంతా డ్రై అయిపోవడము. సో ఇవన్నీ ఓఎస్ఏ తాలూకా లక్షణాలు అనమాట. సో ట్రీట్మెంట్ ఆప్షన్స్ వచ్చేసి చాలా ట్రీట్మెంట్ ఆప్షన్స్ ఉన్నాయి ఇందాక మాట్లాడుకున్నట్టు. ఒకటి సిప్యాప్, నెక్స్ట్ బైప్యాప్, నెక్స్ట్ సర్జికల్ మేనేజ్మెంట్ అనమాట. లంగ్స్ పూర్తిగా పాడైపోతుందంటే అది డిపెండింగ్ అపాన్ లంగ్ డిజీజ్ అండి. సో కొన్ని డిజీజెస్ ఉంటాయి. సో అలాగే మనం కోవిడ్లో చూసుంటే మోస్ట్ కామన్ ఐఎల్డీస్, వాటిలో ఏంటంటే లంగ్ ట్రాన్స్ప్లాంటేషన్ ఒకటే ఆప్షన్. ఈ కాకుండా కొన్ని డిజీజెస్ ఉంటాయి, బ్రాంకైటిస్, అవి ఏంటంటే సివియారిటీ పట్టి.
సో మీ సివియారిటీ బట్టి కేటగరైజ్ చేసుకోవాలి మీ లంగ్ ఎంత పర్సెంట్ డ్యామేజ్ అయిందో. సో వాటిలో ఏంటంటే కొంచెం ఫర్దర్గా ప్రివెంట్ అవ్వకుండా, ఫర్దర్గా డ్యామేజ్ అవ్వకుండా ప్రివెన్షన్ చేసుకోవచ్చు. ఇంకొకటి ఏంటంటే కొన్ని డిసీజెస్ ఉంటాయి, ఐఎల్డీస్, ఐపీఎఫ్స్, అవి ఉంటాయి. అవి ఏంటంటే ఓన్లీ లంగ్ ట్రాన్స్ప్లాంటేషన్ ఒకటే ఆప్షన్ అనమాట.